Ladies and gentlemen, my name is Jokamya Shung, and my father, Umyang, and my mother name is Jokamya, the presentation, the mandali, the Lugwe, Sigar, and Niziyamashi. Presentation, the performance, the five star, the Shuchipok, and Niziyamadui. First in the performance on the Almochati in the Tatanza. My next one, the Chinwat, the Chinwat, the Kaleka. My name is Jogam Yashung, the Nitu, yes. Papita, move in Walla. ชิมูลีป่ะมิตาตุรีอารมณ์มิงลาบ่ะเปียมาเลเลชิมโยเนี่ยไปแต่จีเนี่ย5สตาร์รุใต้เลยถุยดูเปียวเลยจ้ะไม่รู้တော့ป่าว5สตาร์รุภพก็တော့มันเลเลตะตะไบหลุผิดตัวไปตะนิดสาลงผัดตั้งหมู่มามันเลเลมาเราตั่วชื่อยางกงมาตั่วอะแล้วเราดิมิตาตุรีอะคู่เฉยมาเรามันเลเลยางกงนี้ปิดတော့ถ้ามาถุยดูคว้าจ้าနေเสียไม่รู้တော့ในเฉยนี้ป่ะบ่าจ้าวเฉยนี้เลยสรว่าอารมณ์နိုင်ငံเยเฉยนี้โหเลยดิยะตังเงินจีเนี่ยมิตาตุรีอารมณ์ติชิปิดาအဲ့တော့နေပြည်တော်မန္တလေးပသိမ်ဘာမှအထက်ဘာမှပြီးအောက်ဘာမှပြီးခွဲမနေနဲ့အကုန်လုံးက organize ဖြစ်ရမယ်အခြေရောက်နေပါပြီနိုင်ငံတော်အကြီးအကဲများနဲ့တော့ပြည်တော်တို့ရဲ့အချက်တော်ကြီးအန်ဒီစုဟာလည်းအဲ့လိုဖြစ်အောင်လိုက်ရန်ကြိုးစားပေးနေပါတယ်ခင်ဗျကျွန်တော်တို့ရဲ့အချက်ဆုံးမာမီစုကြီးကလည်းအားလုံးအစဉ်ပြေသွားရအောင်ဆိုပြီးတော့အားလုံးစည်းရုံးနေပါတယ်အဲ့တော့ကျွန်တော်တို့မြန်မာလူမျိုးတွေကလည်းအားလုံးစည်းရုံးဖို့လိုအပ်ပါတယ်စည်းရုံးမှသာလျှင်လည်းကျွန်တော်တို့နိုင်ငံကြီးကအမြဲအစဉ်သဖြင့်လို့ကျွန်တော်တို့အရှိန်အဟုန်မြင့်နဲ့တိုးတက်သွားမှာဖြစ်ပါတယ်။အဲတော့ကျွန်တော်တို့အနုပညာသမားလေးတွေဒီလိုပါပဲ။ကျွန်တော်တို့မန္တလေးအနုပညာသမားရန်ကုန်အနုပညာသမားဘာမှခွဲခြားနေစရာအကြောင်းမရှိတော့ပါဘူး။အကုန်လုံးကစီးယုံဖို့လိုအပ်ပါပဲ။အဲတော့ကျွန်တော်တို့မြန်မာပြည်ကြီးတိုးတက်ဖို့ဆိုတာမျိုးကတဦးတယောက်တည်းစီးယုံနေဖို့မလိုပါဘူး။အကုန်လုံးစီးယုံမှကျွန်တော်တို့တိုးတက်အောင်မြင်ပါပါ။တယောက်ကအမိုက်ပြင်းနောက်တယောက်ကအမိုက်လိုက်ပြစရာအကြောင်းမရှိပါဘူး။ तू မပြင်းကိုသူပြစ်လို့ရှိရင်ကိုတားရမယ်။ကိုပြင်း तू တားဒါမျိုးလေအသေးမွားလေးတွေဆိုကျွန်တော်တို့စီးယုံလိုက်မယ်ဆိုလို့ရှိရင်မြန်မာပြည်ကဒီနေ့၃လနှစ်အတွင်းမှာလုံးဝရှယ်ဖြစ်သွားစီရအဲ့တော့ကျွန်တော်ပြောရဲပါတယ်ကျွန်တော်တို့ကတော်တော်များများနိုင်ငံသားလေးတွေသွားနေကြတော့ဘာမှမဟုတ်တဲ့ကောင်းတွေ5 star 5ရောက်ရှောက်သွားနေရတယ်ဘာကောင်းမှတော့မဟုတ်ပါဘူးသွားတော့သွားနေရတာပဲဘာတွေမှန်းလည်းမသိဘူးသွားနေရတာပဲတော်ကြစင်ကာပူသွားလိုက်တော်ကြမလေးရှားသွားလိုက်တော်ကြဟိုသွားလိုက်ဒီသွားလိုက်နဲ့ကျွန်တော်တို့သွားနေရတာဖင်ကောင်းကျေတော့မဟုတ်ပါဘူးမြန်မာတွေကိုသွားဖြောပေးရတာဘာမှအထူးဆန်းလည်းမဟုတ်ပါဘူးအဲ့တော့ကျွန်တော်တို့ဒါလေးတွေကျွန်တော်တွေ့ခဲ့တယ်မှာကျွန်တော်တို့မြန်မာပြည်စတဲ့တဲ့ဘိုးတိုးတက်မယ်လို့ကျွန်တော်ကမြင်မိသားပါအဲ့တော့ကျွန်တော်တို့မိသားစုတွေကိုကျွန်တော်ဒီတစ်ခါကျွန်တော်တို့တင်ဆက်ပေးခြင်းတဲ့အစီအစဉ်လေးတစ်ခုပါတော့ပိတ်တယ်များအားလုံး MRT4 မှာကြည့်ဘူးပြီးသား program လေးတစ်ခုပါအဲ့ဒါလေးကဘာလဲဆိုတော့ Fashion Music Festival လို့အမည်ရပါတယ်ဒါလေးကိုကျွန်တော်တို့တင်ဆက်ပေးခြင်းတာပါအဲ့တော့ခေတ်ဆက်ဆက်ကပြောင်းလဲလာခဲ့တဲ့ Fashion တွေပေါ့ခေတ်ဆက်ဆက်ကပြောင်းလဲလာခဲ့တဲ့ Music တွေ Music နဲ့ Fashion ကိုပေါင်းပြီးတော့တင်ဆက်မယ်အစီအစဉ်တစ်ခုပါဒါလေးကပြောစရာအရင်ကောင်းတယ်ဗျာဘာလို့ပြောစရာကောင်းတယ်လဲဆိုလို့ချင်းကျွန်တော်တို့အမေများအဖွားများလက်တက်တော်တော်ကဟိုးတော်ကတင်မီလို့ခေါ်ကြတယ်ဒီခေတ်မှာကျတော့ထမိန်လို့ခေါ်ကြတယ်ဟိုးတော်ကတင်ုံမီအောင်ပတ်ခြင်းအတွက်ကြောင့်တင်မီဒီခေတ်မှာကျတော့ထမိန်ဆိုတာမရှိတော့ပါဘူးအဲ့တော့စကတ်ဖြစ်သွားပါပြီစကတ်ကလည်းဘေးကခွဲထားတော့ပေါင်ကြီးရပေါ်လို့အနောက်ကခွဲထားတယ်ပေါင်ကြီးရပေါ်လို့အရှိရခွဲလဲပေါ်နေတာပဲဟိုးတော်ကကျွန်တော်တို့ကချင်းမျက်စိလေးလေးဖုံးမှအမတခစ်ဆန်တာဒီခစ်ကတကောလုံးလင်းတင်တင်ပေါ်ပေါ်ဝင့်မှခစ်ဆန်တာခစ်ကပြောင်းမြန်ကြီးဖြစ်ကုန်ကြပါပြီအဲ့တော့ခစ်အဆက်ဆက်ကပြောင်းလဲလာခဲ့တဲ့ fashion တွေနဲ့ခစ်အဆက်ဆက်ကပြောင်းလဲလာခဲ့တဲ့ music တွေပေါင်းပြီးတော့ကျွန်တော်တို့လှုပ်လှုပ်သွားမှာဖြစ်ပါတယ်အဲ့တော့ကျွန်တော်ကဒီအစီအစဉ်မှာကျွန်တော် presenter ပေါ့ကျွန်တော်ထုံးစံတိုင်းပေါ့ presenter ပါကျွန်တော်နာမည်လေးကိုပိတ်တယ်မြန်နေနေလေးမှတ်ထားပေးပါကျွန်တော်နာမည်ကတော့မြောက်မောင်မောင်စန်းထုတ်ဇေယျရှုံးလို့ခေါ်ပါတယ်ကျွန်တော်ကျောင်းနာမည်အကုန်လုံး president နာမည်အကုန်ဆွဲစုထားတာမြောက်မောင်မောင်စန်းထုတ်ဇေယျရှုံးလို့ခေါ်ပါတယ်ဒီ fashion music festival ဆိုတဲ့အစီအစဉ်လေးမှာကျွန်တော်နဲ့အတူတူဝိုင်းပြီးတော့အခမ်းအနားမှုလုပ်ပေးမယ် president လောက်ဝေးမယ်ညီမငယ်လေးတယောက်ရှိပါတယ်သူလေးရဲ့နာမည်ကတော့ကြာတင်မိုးနန်းစုပလဲစီပဲဖြစ်ပါတယ်မန္တလေးနဲ့ရန်ကုန်မိမဟုတ်ပါဘူးဒီကကတော့နာမည်ခေါ်တာနဲ့အဲ့တော့ကြာတင်မိုးနန်းစုပလဲစီနဲ့ကျွန်တော်မြောက်မောင်မောင်စန်းထုတ်ဇေယျရှုံးတော့ကနေပြီးတော့ဒီအစီအစဉ်လေးကိုအခမ်းအနားမျိုးဖြစ်တောင်းယူရမှာဖြစ်ပါတယ်ဒေသရှင်တွေလည်းအားကြီးဖိတ်ကြားထားပါတယ်ခင်ဗျာပိတ်သက်များအားလုံးပြောမယ်အစီအစဉ်လေးတစ်ခုပါခိုင်းတော့ကျွန်တော်လည်းတူတူပေါဝင်ပြီးတော့ပါတီမဖြစ်ပေမယ့်ညီမငယ်လေးကြာတင်မိုးနန်းစုပလဲစီအစီအစဉ်ဖြစ်ရင်ဆင်းရဲမှာတို့ကြပါပိတ်သက်များလက်ကုလို့ဒီပြပါခင်ဗျာ
กลับมาอ้อมเมนี่ฮัลโหลใจดาโอ้เยสโอ้ฮะมาตามาเนสิทธิ์แต่มาดีนี่เอาง่าเมียซัสซี่ไดเนี่ยเอาเมนี่ล่ะจานเนี่ยนะงานเนี่ยฉันลองทองเมียตะโพเพียงอยู่ไงอะคู่ทองไม่ไล่ทองมาอู้ป้าพี่ขนาดเลยจบเอากับพนักท้าพนักมีมิวนี่รู้สิฮัลโหลเนี่ยนี่เลยเออเอาล่ะไอ้เนาะเดี๋ยวญาติเลยอ่ะจาติมุนันสุปะเลสิเนาะဟုတ်ပါတယ်ရှင်ဘာကုန်းတော့တော့မဖြစ်နိုင်ပါဘူးเออဘာကုန်းတော့မဟုတ်ပါဘူးဘယ်ရလဲညီอ่ะจုံပေးရပါရှင်ဟမ်จုံပေးอ่ะนี่ดิบาล่ะหลุดอ่ะแหละโหဒီมาออกไซด์ซွဲလို့ရမလားလို့ဟောငါတပုံကြီးဟုတ်တယ်အဲ့ကျွန်မဖောက်သေးတယ်เนี่ยราหมูส่งเป็ดตัดตัวมาปานาเลยเนี่ยมะเลตรัวตัดฉินตัดปาสิปะทันยะปี้ดาเว้ยだแม้ดีนี่တော့เจ้ามาตรัวจิ้งดาเลยมาอ้าฮู้ลูกอ๋อเหรอล่ะดีนี่อ่ะอลุศีเนี่ยต้วยดาเลยมะเลอลุศีมูอ่องยิงฮะอ้วยเพียงอ่องยิงอ่องยิงอลุตะกายอุจ่อเมี่ยงตู้ตู่เอซินดีบาสิมะเนบาเนี่ยดีอ่ะอลุมาเยอะน้อมมาต้วยดาเจ้ามาတော့ฮู้ลูกเนี่ยต้วยแกอ่ะสิอ๋อนี่น้องอ่ะงะจีฮ้องนี่บ่ถูกตาบ่ตูอ่ะอะคูมาเจ้ามาอูปิดทาแกดอตินิเมียนเนี่ยอิงเนี่ยบ่ฮู้ล่ะเจ้ามาอังเหยซะรอช่อไปยาละบ่ရှင်ตะตะเลเมียนี่ปฏิธานตั้งบ่ลงบ่ได้กอมตะตะอ๋อပြောมาเว้ยมะเลหุบบ่พี่แกหุบบ่พี่แกหุบบ่พี่นี้โตตอเลโหญาติเลเยโหอ๋อโกโรซีซินอ่ะตะชาเกษาอ๋อญีอายองคณะเผ่ทาไล่โอเคเนาะนินุเกษาอ๋อน้อมมาทาอะกูอ่ะแฟชั่นมิวสิคเฟสติวัลซีซินอ๋อเพนชั่นมิวสิคเพนสปีดีเพนชั่นอีอ่ะแฟชั่นเนเนมาเพนชั่นอ่ะมะล่ะเสียงแล้วปาติโลเลยบ่พี่ลูกအဲ့ဒီဖက်ရှင်ဆိုတာဖင်ရှင်မှဖြစ်တာတော့မလေဖင်မရှင်ပဲနဲ့ဖင်ရှုပ်ကြည့်တော့ဖင်ဖက်ရှင်မဖြစ်ပါဘူးရှင်။ဩဒီလိုလား။ဖက်ရှင်เนี่ยဖင်လေးတာကောင်းတယ်လीဖင်လေးတာလာရှယ်ပဲ။ဘယ်လိုကြည့်ပါလား جماعه ဖင်။ဖင်ကိုလေးလံတင်တာငါဒီတခါပဲမြင်မှုသေးတယ်။လေးလံတင်တာမဟုတ်ပါဘူးအလူတခါကြီးစီတင်တာ။မလေ။ဘလုံးနဲ့ဟိုကဝါဝါကြီးဝါဝါကြီးအဲ့ဒီအလူတခါကြီးကနံပါတ်မှတော့တုံနေလဲတာ။မလေနံပါတ်မတိုင်းမှာကျုပ်တုတ်တင်းပုံနဲ့ထူတာနားလေလားမလေဝါဝါကြီးရှင်မထင်မာနဲ့ဆိုင်ပြစ်သေးလိမ့်မယ်ဝါဝါကြီးอ่ะဘာဖြစ်လဲဝါလို့တူးလို့ဘာတူတာလဲကောင်းမဘာတူတာလဲစိတ်တူတယ်အေးတူတယ်เนาะတေသွားမယ်တစ်ချက်ထိုးမလောက်ကောင်းမသွားမလုံနဲ့အလူတကာကြီးကိုမပြောပါနဲ့အလူတကာကြီးနေနဲ့ကိစ္စကိုနောက်မှဖယ်ထားလိုက်ခုပရီဇန်တာကိစ္စကိုပြောမယ်လူတကာမှာအလူတကာကြီးကကျွန်မကိုချမယ်ဆိုပြီးခုတိမလာသေးဘာချမလဲစွငွေကောင်းမနဲ့ငါနဲ့တော့ပြဿနာပဲเนอะอะคูเตมล่ะดอจามล่ะเตมล่ะอะไรไปเปียวอลุตะกาอีเนี่ยญาติมาเตมเลยน้องซุนโนดีบอกกูไปเล็ดเลยตัวดาเวเนี่ยมาดีอ่ะแม้อดิกาจ้ะแกหอบนี่ญาติเลยกูเนเน่เม้จินเลยโอเคอะกูรู้อะคูซินดิซัมกับแฟชั่นมิวสิคเฟสติวัลแฟชั่นมิวสิคเฟสติวัลเป๊ะๆจะไม่เปียวแต่ไม่เปียวมาเนี่ยชาเลยเล่ถั่วตัวอูมั้ยอะแล้วญาติกูเม้จินน่ะญาติเลยแฟชั่นกูเนเน่สิทธิ์ဝင်ซะดิญาติเลยเนเน่ลักเพลไปญาติอะชิเต็ดๆมากูรู้เฟซาเลยสิว่าရှင်ဘတ်မှာရှိမယ်တတားလေးမှာရှိမယ်ဒီလိုလေးညီမလေးရဲ့ဖဲသားကြတော့အောက်မှာတက်တဲ့ကြီးဖြစ်နေတယ်အဲ့ဒါကြီးကဘာဖြစ်လို့အဲ့ဖက်ရှင်ကြီးကအဲ့ရောက်နေတာလဲငါညီမဟဲ့အကိုကဘဟုတုတာမှမရှိတာအဲ့ဒါကိုမသိလို့ပါအကိုတင်တန်းကျောင်းနေပါတယ်မတက်ဘူးနဲ့အကိုမတက်ဘူးပါဘာဖြစ်လို့ညီမတင်တန်းကျောင်းနေမှာဟုတ်လားလေညားပစ်တာတို့တနက်နဲ့ပစ်တာတို့ပစ်မှတ်ကလေးတွေရှိတယ်လေစောက်ပိုင်းနေတည်တည်လေဒါလည်းကျဲမပစ်မှတ်ပါပဲရှင်စောက်ကြိုးနေရောရေนี่ปิ่บักกะดีแต่แหละมะเลชินาไม่ตีอ่ะอลุตะกาอีตีเด้อฮะอลุตะกากูมาเท่มาเน่ดีจอกคลีเนี่ยตูสินเบ้ท่าดาอะดาเปียวล่ะจันน่ะมาเปียวอีบ่าเซซินเย่ไล่ดาเกเฮาบ่าพี่ญาติมาเลยญาติมาเลยกูรู้เนเน่เล่เม้เสียชื่อบ่าเม้บ่าชื่อกูดีอซีซินเล่มะสะติงกินเล่บ่าวะญาติมาเลยโอเคญาติมาเล่โมเดลโลกဖြတ်ตั้นหมู่เล่เนเน่เล่เปียวปะไปโลยามะကျမမော်ဒယ်လောကဖြတ်တန်းပုံနေရတော့အများကြီးပါပဲရှင်ဘလို့ဖြတ်တန်းခဲ့ရလဲခလေးရဲ့ဒီမော်ဒယ်ပညာကိုဟိုးနိုင်ငံခြားကနေသွားတင်ရတာပါဟာတကယ်တော့ညာလေးကတကယ်ခစ်ပညာတတ်ပဲအဲ့ဒါကြောင့်လူတက္ကသိုလ်နဲ့ဝေးသွားတာလေဩဘယ်နိုင်ငံနေမှာညီမလေးတင်လာခဲ့ရပထမဦးဆုံးတမီးရဖင်လန်မှာရှင်ဖင်လန်တော့မအေးဘူးလားညီမလေးရှုပ်နာပေါ့ပြေပါနော်ရှင်မရှင်မပြောနေရလဲနင်းဖင်လန်လဲဆိုမလေးဖင်လန်နိုင်ငံလို့ဟော်လန်နိုင်ငံလို့အဲ့ဒါပြောတာအောင်မလေးဟော်လန်အဲ့ဒါလားကျန်တာမလန်ရဲပါဘူးမလန်မနဲ့နင်းမလန်လည်းမလန်ပါနဲ့ဖင်လန်နိုင်ငံအရန်စီးပွားเออเลยอ๋อเอเรနိုင်ငံစေတော့အဆင်မပြေဘူးအဆင်မပြေဘူးပေါ့ကျမဟိုနိုင်ငံနေကြမှာအဆင်ပြေတာတော့ဘယ်နိုင်ငံလဲညီမလေးဥရုဂွေးပါရာဂွေးညက်ပါဗျာအမလေးကျမအဲ့ဂွေးတွေနဲ့အကျိုးပေးရတယ်အက
คุยปาร์ในงานเนี่ยจูบีเลยไอ้ลูกเบี้ยวเลยอุดูคุยปาร์คุยรู้มาจูบีเลยไอ้ในงานเนี่ยจูบีเอาไปยังมาเลยผู้บ้านในงานยังดอกปูซินบีตัวเป็นในงานยังมาเลยสุสานลันสุสานลันนี่นี่มาสุสานลันมาลูกได้กันได้ด้วยสุสานลันนะเว้ยโอ้แกเอาไปเอาไปแกยังมาเลยกูนี่เนี่ยไม่ใช่นะส่วนคุณเลยบอกยังมาเลยไม่ใช่โมเรตี้เอาเนี่ยอดีตกาจาร์ลูอัชกับพ่อพาเล็กเว้ยสปอนซ่าบ้านเช่นอ๋อสปอนซ่าสุดาบอสซี่ดีบ้านเช่นอ๋อบอสซี่สปอนซ่าดีบ่โอเคเอาไปยังมาเลยไอ้ดูโอ้สปอนซ่ายาบูด้วยยังมาลูกด้วยกับพ่อพี่อันเป็นสักกันเลยสมุทรจุยอะไรบ่เช่นสักก็มาเป็นสมุทรตัวจุยอะไรเดี๋ยวจ้ะมุตมีไหนกันยานี่บลูสมุทรเราหนีดีเต็นอะไรลี่อ๋อสาตุนี่เดียร์ยังก็หน่อยไอ้สมุทรเราอสาลีเตชัตโตปีโดไอ้ตะเทียวจุยอะไรตัวจะมาสปอนซ่าเราปีเดียร์อ๋อสปอนซ่ายาจีนสมุทรจุยอะไรจะมาสมุทรเรายังก็หน่อยเส้นสาวมั้งล่ะไม่สาวจีมาเลยสกุลสมุทรเราไม่ใจอุจากุยเราไม่ใจนันบีอะไรไม่ใจกูกูเอซีซีนี่บีอะไรนั่นไงนะไอ้หล่อนจีมาเลยที่แบบก็จัดเต็มนั้นสุพเลสีဒီဘက်ကမြောက်မောင်မောင်စမ်းထုတ်စရာရှုံးနေဟုတ်ကဲ့နော်အဲ့တော့ဂျာတီမိုနတ်စုပလဲစီနေမြောက်မောင်မောင်စမ်းထုတ်စရာရှုံးနေဟာကိုကအရှည်ကြီးပဲတော့အေးကိုကနေတော့မာကိုနာမည်ကအရှည်ကြီးပဲလို့အဲစကားပြောရိုးရိုးပြောငါတော့မျက်လုံးပြူးပြူးသွားတယ်ခေါ်ရတာအားရတယ်ကဲညီမလေးဂျာတီမိုနတ်စုပလဲစီမြောက်မောင်မောင်စမ်းထုတ်စရာရှုံးရင်အဲဂျာတီမိုနတ်စုပလဲစီနေမြောက်မောင်မောင်စမ်းထုတ်စရာရှုံးနေဟာမြောက်မောင်မောင်စမ်းထုတ်စရာရှုံးတာဒီစီစီလေးမှာကျမကိုဘယ်လိုများဟုတ်ဒီလိုရှိတယ်ညီမလေးဂျာတီမိုနတ်စုပလဲစီရေကိုပြရမှာကွာဆိုတော့ဒီစီစီလေးမှာမြောက်မောင်မောင်စမ်းထုတ်စရာဆိုရင်ဂျာတီမိုနတ်စုပလဲစီနေရင်းနဲ့ဒီစောက်နာမည်လေးလို့ခေါ်ရမယ်အခုသေးပါလားရှင်ဘာသေးရမှာလဲတော်ပြီနေနဲ့ငါနဲ့အပြားစုတ်ခေါ်မယ်အပြားစုတ်မလို့လားအေးအပြားစုတ်မယ်တနေရာမှာသွားစုတ်မယ်လေအေးဘာဒီမှာလေလူရှုပ်တယ်လေဘာတွေပြောနေရလဲဟုတ်ဘူးလေရှင်နဲ့ကြမ်းမနဲ့ဟိုဖွဲရအောင်နေမှာဘာဖြစ်ရလဲမလို့ခေါ်မှာနာမည်လေးကိုတေချာဆုဆက်ပြီးမှတေချာသားစီမယ်နာမည်အလုံးလေးတွေအပြားစုတ်ပြီးခေါ်မယ်ဒီနာမည်ခေါ်နေနဲ့ငါနဲ့အစောကြီးသေသွားနိုင်တယ်ဩဟုတ်ကဲ့မောပြီးသေသွားနိုင်တယ်အဲ့တော့အပြားစုတ်ပဲညီမလေးရဲ့ဩဒီဘက်ကစီရေဟိုမြောက်ရေအေးဒါပဲဩဒီလောက်လေးပေါ့စီရေညောင်ရေစစ်စီရေညောင်ရေညောင်စီရေအစီညောင်ရေမိဘယ်အစီညောင်လဲကောင်းမလေရှင့်အစီတော့အဖြစ်မခံနိုင်ပါဘူးဘယ်လိုပြောလို့လဲရှင့်ကငကိုတည်းကမှဘယ်ရချီသလုံးဘယ်ရပေါင်မှမသိတဲ့ကြားထဲမှာကျမမိုးကြက်ပြီးသိသွားမယ်ငါ့ကောင်ကလည်းဘာမှန်းကောင်မသိဘူးဖြစ်ကမန်းကနဟိုကြောင်ထဲမှာဝက်လာခဲ့ရတော့ဘောင်းမီရ fit တယ်မကြဘူးဖြစ်စမုတ်တန်နေနော်နင်းနိုင်ပါဘူးငကိုတည်းကကြောင်ကိုကလည်းရှက်တယ်သလားငကိုတည်းကကြောင်တူးနေဟုတ်ကဲ့ကြောင်နေပါကူးနေရအဲ့တော့ဂျာတင်မိုးနန်းစုပလက်စီရောက်မမဆတ်ထုတ်စီရရှုံးတော်ပြီစီရောက်စီရောက်တာပဲဟမ်ဟမ်ဒါပဲအဲ့တော့ကိုတို့အစီအစဉ်လေးစလိုက်ကြရအောင်ဘယ်လိုစမလဲစီကိုတို့ဒီအစီအစဉ်လေးမှာတေးတန်ရှင်တဲ့ကိုဖိတ်ခေါ်ထားတယ်တေးတန်ရှင်ကိုဖိတ်ခေါ်ထားတယ်ပေးတဲ့တည်းရဲ့အချစ်တော်ပဲညီမလေးတေးတန်ရှင်ကအမျိုးသားလားအမျိုးသမီးလားအမျိုးသားတေးတန်ရှင်မှာညီမလေးအဲအမျိုးသားတေးတန်ရှင်ဟုတ်တယ်အဲညီမခေါ်ပြီးကျွန်မမြန်မာတွေ့ကျင်လာပြီတော့မတော်တော်ယူရလားတကယ်ပါရှင်တော်တော်ကိုယူရလားအမျိုးသားဆိုအရန်တွေ့ကျင်အမျိုးသားဟာတော်တော်ဖြစ်လားဟဲ့ကဲတော့အမျိုးသားတေးတန်ကြီးစိုးရနည်းနည်းထူးခြားတယ်ညီမလေးရဲ့ဟုတ်ကဲ့မြန်မာနိုင်ငံမှာရှိတဲ့ music တွေအားလုံးကိုပိုင်ဆိုင်ထားတဲ့တေးတန်ရှင်ဘယ်ဂီတမဆိုသူပိုင်တယ်မြန်မာတိုင်းနိုင်ငံလုံးမှာ hip hop တို့ pop တို့ rap တို့ rap တို့အဲ့ဒါတွေအကုန်လုံးပိုင်တယ်အကုန်ပိုင်တယ်အကုန်ပိုင်တယ်အဲဒါဆိုဆွဲဆုံရမင်းသားလေးဆွဲဆုံရတေးတန်ရှင်မှာညီမလေးအဲဒါဆိုပြည်သက်လေးတွေတွေ့ကြည့်နေပါမိတ်ဆက်ပေးလိုက်မယ်ကွာမိတ်ဆက်ပေးရခိုင်အခုကျွန်တော်တို့ဖိတ်ခေါ်မဲ့တေးတန်ရှင်အမည်ကတော့အောင်လေးငယ်မျိုးဝိုင်းဆိုင်ချစ်ရဲစော်မော်အော်ဘာနေဖင်းနေမူဝူဝင်သွားလို့လားဘာဖြစ်လဲဟိုရှင်းအစိုးရနာမည်ကရှိတော့ကျမဖီးတက်ပြီးအော်မိလားနေ့ကရှည်လဲဖီးတက်တာပဲနော်ဟုတ်ဘူးနာမည်ကတအားရှည်တာဟောနာမည်လဲဖီးတက်တာမပေါ်နိုင်ဘူးရှင်အဲ့လောက်ရှည်တဲ့နာမည်တင်းအခေါင်းမိနာဘလို့ရေးရမယ်မသိဘူးဟောကြာစီလို့ကရေးလိုက်ပါတင်းနိုင်မဟုတ်တော့အမလေးကဲအဲ့တော့ညီမလေးစလိုက်ကြရအောင်ဟုတ်ပါဘောရှင်းနာမည်ထဲမှာကျမဟာမပါလို့နေ့ဟာပါလဲအာဟာဘာအာလဲအာကြီးလီအာကြီးလီအာဇာနီလို့ပြောတော့နေ့ကိုမွေခဲ့မှာဆိုလို့လားကျမချစ်စရုံးနဲ့အာကြီးလို့နင်းနာကျော်အာလိုက်နော်အာနေရကျမနော်ကဲတော့အောင်လေးငယ်မျိုးဝိုင်းဆိုင်ချစ်ရဲစော်မော်အစင်းနေပြင်ဒေသချင်းစင်းမုံတို့ကြွားလာအော်အစိုးတော်ခေါ်ပါသမဘယ်ကစောက်ယူကြီးတက်လာတယ်ဒီเนี่ยบาอีแหละเนี่ยบาอีแหละฮ่าตุ้ยส่งผงจีตุ้ยส่งผงฮัลโหลไม่ยอมส่งจีเลยไม่ซะผงจะมาส่งมั้ยเฮ้ไอ้ตุ้ยนี่จะมาอกส่งเถอะเปียมั้ยพี่ก็มาบลูไฮตรงอ่ะแม้ตีจริงล่ะ9รอบไปมั้ยนี่กูนี่เปลี่ยนจี้อยู่ลิเนี่ยบาแล้วสุดาเอ้าตาเต้ตันชินแกไปเต้ตันเมียไม่เสร็จไปบ่าวครับเนี่ยไม่เสร็จไปเลยบ่าวลงอ่ะอาลงเนี่ยมามาลงอ่ะလာရဲဆောက်တုံးလေးလောက်လာပြီအားလုံးပြန်လုံအားပြန်ဟုတ်ပါရှင်ပြောတဲ့လုံအားကျမအေးနင်းကလုံအားမို့နင်းကလုံပြားကြီးလုံလည်းလုံ
ฮาพี่ด่าบลูจีนี่มีอะไรกันเนี่ยกูรียาลูจีด่าบลูมีอะไรมาดิ้งกันเนี่ยเลยมาเลเซียส่งอีท่าจีนี่ดูอีจูจูไปจีบ้าเปล่าอย่าไปเลยอ๋อโอเคพระเจ้าจีไปยิ่งแต่จีเนี่ยมันมาพระตาไปยิ่งแต่กูมีอะไรพระตาเนี่ยไปแต่จีกูยังช้าไอ้กองอาลองไปได้จีเปียโนโอเคเปียโนอาลองไปได้จีมังกราบีมามิงกราบามิงกราบามังกราบีเนี่ยดูมาจากขวาละมาจากอะไรมังกราบีงาเบ้โอเคอุนิตีนั่งลงตีนี่นะมาทำมาเนี่ยเลี้ยงว่าสู้ชาละเนาะโยโยยิงอาทำไม่สาดเลยไอ้แต่ใหญ่ทำไม่สาดจะมาจุ้ยมาบ่มาจุ้ยมาจุ้ยมาจุ้ยนี่มาสาดบ้ามาสาดเลยยานบ้าเนี่ยงอบ้ามาจุ้ยเนี่ยยานใกล้ฮัลโหลพระเจ้าจีโอเคมิงลาวาเข้าไปดีจ้ะคุณพระเจ้าจีเนี่ยส่งด้วยอะไรโอเคฉันเอาอันนี้วันชูบาร์เลยวันตาบาร์เลยวันตาวันตาบาร์เลยเนี่ยวันชูดังอ่ะวันชูพี่ยามละก่อนฮะมาตู้ชูอะไรไปละไม่ชูมาวันมันลีไหมไม่ลีไม่เนี่ยเราสาวทุกงานเราไหมขณะนั้นไม่เลยไม่ใช่ไปเลยปะพระเจ้าจีมิงลาวาโอเคฉันเอาอันนี้มาเอาเลี้ยงเงี้ยมือไว้ใส่ที่เย็นร้อมฮ่อฮ่อฮ่อไอ้ฮ่อฮ่ออย่าไปบลูอีเลยปรับเปลี่ยนชิมเปลี่ยนฮะฮ่อฮ่อตัวละก็ปรับเปลี่ยนปรับเปลี่ยนนะอ๋อฮ่อปรับเปลี่ยนชิมเปลี่ยนบลูบลูปรับเปลี่ยนชิมแต่จ้ามาจ้าดูสตุ้ยสตุ้ยดีอย่างจ้าเลยเนาะสปีกินี่ตามมันจ้าบลาฮะแกเอาบาบีขณะที่เซซีเล่มาจนเนเน่เล่ไม่เสียชีวะโอเคจนอสุรเดโดมยามีมูเดฟัชชินเดโดมยามีมูเดขณะวุเดฟัชชินยันตบหัวจ้าทีละว่าที่ฟัชชินเนี่ยโอเคจนเนี่ยมาในเอ็มอาร์ซีเอสุรบางส่วนเองโอเคดีไซน์เนี่ยจนอยู่ท่าละฮอบบี้ปะนามาจีสุรจนอกูใจเลยใจละกูอยู่ท่าเลยจนอไม่ติดลูกไม่เสียไม่ยากดีอปอว่าสาวเนี่ยดีสาวเนี่ยบาฟัชชินเลยโอ้ทุกโอ้ทุกโอ้ทุกปะเนาะไม่เบาไม่เบาไม่เบาฮู้ละทีละว่าโอเคฉันเอาสุรีป่วยได้มาโอเคแกรีเจ็ดเลยโอ้ปังกงนี่สู้งูดิมลาวล่ะอ๋อมาบอกแกรีเจ็ดโอ้แกรีเจ็ดโอ้ไอ้เหลือล่ะแกรีเจ็ดแกรีเจ็ดใครจะเจอเขาแม่มาสู้ลูกสูบล่ะถ้าเลี้ยวสาวน่ะอ๋อโอ้ทุบอ๋อมาบอกปลาเล็กกันยังถ้าแกทุบเออแกทุบเลยโอ้ไม่ยินแล้วพี่คนนี้เลยกิซ่าจะมาไม่ตีลูกถ้าไม่เบียดสิชิไม่ว่าดีอะไรอ่ะหนัวขลุกยี่อะไรตะคาบูมะอ๋อเตยุตะเยมาเอ้ยไอ้กะไลโอชิงตะคาบูมะงามะเมียนมูกอลีลุกดาดาดิโลบะบะลุมะบะเลจโนซูโรโลกะนาอยู่เรคาจายเฮโอเคยีกะจองจองมาบะกองไลกองไลเตยีเวเจ็ดกุยยีกะจองยีกะจองซ้งละซ้งละอ่าไม่ซ้งบ่ไม่ซ้งบ่บะลีจะมาซ้งมาบ่อ่ะยีซาเนี่ยจาพี่ชิไอ้กะมองงาแลมะนายอูนี่อลีไทดาเพรเซนาโอ้ปลาสระปลาสระปลาสระตัวนี้ปลาสระแก่ผู้ด้วยอะไรท่าวุระปลาสระไม่ตีท่าปลาสระโอเคจะดูจะมาเลยเอ็นนี่ตีท่าฉันเอาไม่ตีเลยไม่จำยากดิไม่ว่าที่มีแต่เอ็นยี่อะบลูพัชเนี่ยวุ่นละอะไรถ้ามีแต่เอ็นยี่โอเคมาฮอบเอาไปเอ็นยี่เลยไปไม่ฮอบอะไรเนี่ยเดี๋ยวเที่ยวแต่งบ้านนี่เลยถ้าดีรู้ป่ะบลูมีอะไรฉันเอาเยอะกว่ามาส่วนมีแต่ตาเหล่านี้เปล่าเหล่าเนาะมีเนี่ยขนาดเราเนี่ยค่ะจนเราได้ยกเว็บไปเราเปลี่ยนอ่ะเขาเปลี่ยนมีตัวนี้นั่นล่ะเขาบอกจนเราเองจนเราเองยิ่งเนี่ยยิ่งเราเราเนี่ยเราจะตัวยิ่งเนี่ยโอ้ตัวเราเก่าเนี่ยมีได้มีได้ป่ะเนาะโอเคเอ้กูส่วนนี้เราเชื่อเราเชื่อมั้งจะมาตะคุเราไม่เบียดสิไม่เราเชื่อไม่ป่ะจะมาอายันใส่วินซ่าเนี่ยตะคุสิบาร์เลยโอเคดีอะไรอะป่าวคลีอะป่ะเลยอะไรได้แต่มาดีฉับป่าวลูกพี่เนี่ยตัวเราขวัญอะไรใจลูกจะมาไอ้ป่าวกูบลูลูกก่อนได้ดีแล้วป่ะโอเคดีแล้วครับเนี่ยโอเคเปียวป่ะถ้าเราจะอภัยมูหลุนมูดมูลิเปียวผ่องแท้ฮ่าๆครับเนี่ยผ่องมั้ยล่ะไม่ผ่องดอกครับเนี่ยย่าไปย่าไปมาผ่องดอกมาผ่องดอกเนี่ยฮ่าๆๆๆไม่กล้าง่าใจมั้ยเนาะไงย่อนี่ล่ะไม่รู้แกย่ามาดิแกบ้องหมี่โดดีพะนัดโดจ่อดอบลูแอเรียเลยครับเนี่ยเอ้บ้องหมี่อ่ะจม้าสต็อกกินคู่อ่ะฮ่าไม่เอาถ้าดีแล้วป่ะโอเคမြန်မာနိုင်ငံဆိုတော့နှစ်ထဲပဲရှိပါတယ်ဘယ်သူများပါလဲကျွန်တော်လည်းသားဆုံးနဲ့ဝဲတာဟုတ်လားကျွန်တော်နှစ်ထဲပဲရှိဘယ်လိုနှစ်ထဲမျိုးလဲခင်ဗျဒါနှစ်ထဲဟောဘောင်းမီကြတော့ဟိုဟိုပါဖနက်ဖနက်ဖနက်ကဖိုးချစ်စီရခိုးလားအဲ့ကြတော့
ูยูล่ะพนักโอ้ไปเวทาร่ะป้าไปยังไงสรุปลุยนี่ตัวอะไรอ่ะลุยนี่ตัวไหนฉันเอาปริตเตจิโอโอเคติดเสียมาเลยปามีอะไรฉันเอาดีป้ามาฉันเอาปริตเตจิโอตัดเชื้อติดต้องปูยีล่ะมาเลยต้องปูดอกมาล่ะโอเคฉันเอาปรมาจงปูกับร็อกกี้จ้าร็อกกี้จ้าฉันเอาดูริยาปูกับโรตาโซเนจอนเนี่ยเนี่ยเอาตู้ยีล่ะเชื่อเลยวะโอเคปะตัวเราจอดมามวยตัวเราจอดมามวยปะฉันเอาบัลลังก์มวยบัลลังก์น่ะมวยอะไรสิ่งนี้ฉันเอาโซ่ปูกับโรโอเคลุงเอริจ้าเฮ่โฮรับป่าวโอเคโอเคปรมาร็อกกี้ดาวจ้าเมียร็อกกี้ดาวเลี้ยวจอสวยเปียจิมาเลยตะเชนนามเลยเปียวเปียไปรู้ยังโอเคยังวะเลยเปียวปะปรับไปเอ๊ะปรับไปอ๋อตะเชนนามเลยก้าวไล่ดากระเล่ไปเด้ปาเลยปรับไปปรับไปปะอ๋อปรับไปล่ะปรับไปสวยตันเต็งเลยไปไปบาเลยโอเคตะเชนก้าวเนี่ยปรับไปเนาะปรับไปซ่าเมียสวยเมียซ่าเมียเอองูเต้ไม่จามีลามีเหมียวแล้วเข้าตาเลยลูกบอลยาเจ้าจองกับแปรไปกูเจ้าจองกูฟงเจ้าจองกับแปรไปกูเจ้าจองกูฟงเจ้าแปรไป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 บาผิดตาเลยเปียบาผิดตัวละเลยละจ้วยบ่ละเปยเอ้เลยละเปยเอาละไม่จ้วยดีกองบาซวยตัวละบาจ้วยๆนี่จอกลงบาไปฉันก็ไม่ติดโลไม่ได้บาบาซวยหลุเลยจูจีนว่าละจ้วยบ่ละเปยเอ้าง่ามีเนี่ยเลยละเปยเอาละไม่จ้วยตัวบาซวยเลยนี่นักงานจ้วยอ่ะพอก้องได้เปรไปเปียจม้าตบอจาลูกว่าชิโอเคโอ้ซินซินซูได้สาตาเล่ใส่ม่วนดาวบาเซ่ตันเซ่ก็เล่ใส่ม่วนดาวเนี่ยบาเซ่ม่วนดาวโอ้บาเว่ใส่ม่วนดาวเลยบาอีเลยมาตามาเดี๋ยวเราไปเนี่ยใส่ม่วนดาวเนี่ยล่ะตุ๊บโอเคโอเคลิเอ้ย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 เอปูนี่มาပြောเนี่ยโอเคดุริยะตะบอกเราซุปะบ่าวชาดุริยะปูจาเปียงมาบาบีบ่รู้เปียงมาเลยปรับไปปรับไปก็ซุปี้ครับเนี่ยซ้อมๆอ่ะเนี่ยปรับไปตองจ้องเนี่ยเหมี่ยวจ้องปยัตนาครับเนี่ยชินซ้อมมาล่ะก้องสิเมตูราสาตาเปียงมาบีอ๋อสาตาเปียงล่ะซ้อมๆอ่ะตองจ้องเหมี่ยวจ้องปรับไปတော့မဟုတ်ပါဘူးเนาะปรับไปมวยบีโอเคมวยบีเนาะมวยบีจ้ามั้ยเฮ้ญีเลอองโกแตซ้วยมั้ยเฮ้ลูมิเดะกะก้องเลยเหรอเปียปรไบဟုတ်တယ်ရှင်냇တယ်ဗျာတောင်ချောင်းနဲ့မြောက်ချောင်းမင်းတော့တောင်ချောင်းနဲ့မြောက်ချောင်းနဲ့ပရไบဟုတ်တယ်ဗျာကြိုက်တယ်ဗျာလေးစားနောက်တစ်ပုတ်လောက်နောက်တစ်ပုတ်ကျွန်တော်လူငယ်တွေကြိုက်ဟာကြိုက်တယ်ဗျာတချင်းပြောင်းသွားပါတယ်တချင်းနာမည်ကပရไบခင်ဗျာနည်းနည်းလွန်လာပြီဗျာခေါင်းစင်မဲ့တူတာစာသားပြောင်းတယ်တ
ั้งใจเนี่ยมาเปียงตัวละเปียงตัวพี่เปียงตัวเปรอะไปเนาะเปรอะไปเกี่ยวสาวชิมิใช่เดี๋ยวซวยป่ะยี่เลอองกูเต้ဟုတ်ပြီဗျာမကြမီလာမီမြော Hey Yeah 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 มาลงกันเลยมาลูไม่เอาดิเฮ้ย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 ปรับไปเกษาโชินเนาะเมจองจองอ่ะแลตู้ปรับไปเดโอเคเหมี่ยวจองอ่ะจะเปลี่ยนเนาะแลตู้ปรับไปเดဟုတ်ดิลิซะซ้อสวยเลยจองจองเนี่ยเหมี่ยวจองเนี่ยเป็ดนายไอ้แต่เลยบีไอ้เหล่าตีเดียวจี้เจ๋วว่ะล่ะဟုတ်เด้ไอ้ปรับไปเกษาจองบ่ผิดเลยเด้จองจองเนี่ยเหมี่ยวจองเนี่ยพ้องอีดิบ่ผิดกูจะพี่แล้วจ้ะกระโดดนี่ผิดกุ๋มีเป้พ้งอีอ่ะปั่นกินเนี่ยชุบกว่าตัวเลยเฮ้ยทุกข์ป่ะ Don't speak no talking you are my bossy bossy ฮะจม้าครับก้องไล่แต่สปีกินเนี่ยจ้ะเฮ้ยโอเคครับอเมริกันตะมราสโอบามาโอบามาบาผิดเลยเปียวไอ้ประไพจ้ะบาผิดตัวเลยเปียอะคูอตาเมยตัวพี่ฮะนโกเรียอตาเมยเฮ้ยประไพกิซาจีเนาะบลาลองจีเลยเปียခင်ဗျားကောင်းတော့ရှိကျွန်တော်ကောင်းတော့မဆိုင်ဘူးလေပြန်လာကြည့်ပါလေလှုပ်ရှားမလှုပ်ရှားမကဘာကူလာကဘာခွဲချုပ်อ่ะဟောပြလေအခုခုံရုံးတင်ထားတယ်ကဘာကူလာတမန်ကတော့မခုံရုံးတင်နေဟုတ်တယ်ဟာလှုပ်ရှားမအောင်ဗျာဒီမှာပြန်သမောင်းမစ္စတာဂရာဖီဟောပြလေတေသွားပြီဒီပရပိုက်ကိစ္စကြောက်လာဟုတ်ပါသူများတလန်းနဲ့ပြစ်လိုက်လို့ကြားမယ်ဗျာဟဲ့နားထောင်မယ်ခင်မောင်းခင်မောင်းကောင်းယောက်ကြောင့်ကိုဖို့တိုင်းယောက်ကြောင့်ကပြပိုက်ကိုတောင်းကြောင့်ကိုဖို့တိုင်းယောက်ကြောင့်ကပြပိုက်ကိုယောက်ကြောင့်ကိုဖို့တိုင်းယောက်ကြောင့်ကပြပိုက်ကိုတောင်းကြောင့်ကိုဖို့တိုင်းတောင်းကြောင့်ကပြပိုက်နဲ့မြောက်ဘက်ကပြပိုက်တောင်းဘက်ကပြပိုက်နဲ့မြောက်ဘက်ကပြပိုက်ထပ်ပြန်နေပြပိုက်ကိုထပ်ပြန်ထပ်လို့လုံးလဲထပ်ပြန်နေရကိုထပ်ပြန်ထပ်လို့လုံးလဲပြပိုက်ဒီပြပိုက်ကောင်းလိုက်တာရှင်ရောကောင်းလိုက်တာပရပိုက်ကိုအမျိုးမျိုးလှုပ်ဆုံနေတာသဘောကျတယ်မလားသဘောကျတယ်ဗျာအားမရသေးဘူးတစ်ခေါက်လောက်လုပ်ပေးစမ်းပါဦးနောက်တစ်ခေါက်ထပ်ဆွဲမယ်အဖတ်ဆွဲမယ်ဗျာဆွဲမလားအမရလေကိုကျွန်တော်မဆွဲတော့ဘူးဟုတ်တန်းစီနေထပ်ဆွဲမလားဟုတ်ကဲ့ဟိုကမဆွဲဆွဲလိမ့်မယ်ဆွဲမယ်ဆွဲမယ်ဟာကိုမဟာရုံတော့ဆွဲတော့တာပဲကိုမဆွဲတယ်အကုန်ဆွဲတယ်ဟဲ့ညီလေးအောင်ကိုတိုက်ညီလေးမကြပါလားပြီညော့ရှင်းပါပြပါလေပြည်သူကြီးအင်္ဂဝတ်ရေးပါပကိစ္စဆက်ရှင်းပြီကွာဆွဲပြီတောင်းတောင်းကပြပိုင်ကိုယောက်ကြောင့်ကိုပုံယောက်ကြောင့်ကပြပိုင်ကိုယောက်ကြောင့်ကိုပုံယောက်ပြပိုင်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 Bye. Never write, go to bye. Never write, go to bye. Never write, go to bye.
ลามดูเมียลุง Yeah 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 Ah no no English no เมียมาโน Hey ชิมี Yeah จองจองกับประไปกุมยาวจองกุปุไลจองจองกับประไปกุตองจองกุปุไลจองจองกับประไปกุมยาวจองกุปุไลจองจองกับประไปกุตองจองกุปุไลจองจองกับประไปเนี่ยเมียวเปกับประไปจองกับประไปเนี่ยเมียวเปกับประไปจองประไปเนี่ยประไปกุตประไปเนี่ยลุงเลยจองประไปเนี่ยประไปกุตประไปเนี่ยลุงเลยกินประไปกินประไปกินประไปตัวยากนั้นจะโดยจะงานที่มาพ่อหาฮ่าฮ่าสนั่นล่ะอย่าเลยเราจ้องกระเป๋าไปกูเจ้าจ้องกระเป๋าเราจ้องกระเป๋าไปกูเจ้าจ้องกระWe'll be right back.
มอบพี่ตีไปแล้วมันถึงมาทำหมอมาตัวยั่วนี่เลยเราจะเล่นกูเลยทีวีอาบีเลิกไหนไหมเลิกไหนไหมพวกมายั่วมันนี่เนี่ยมาสุดยอดยองตีไปแล้วมันถึงหมอบพี่ตีไปแล้วมันตัวสั้นตีจ่าสั้นนั่นตีจ่าสั้นตีจ่าสั้นจะมาสุดยอดปาพี่นี่เลยสุดยอดพงไลมันมีหรือจูไรเท่านี้รู้ไหมตีจ่าสั้นตีน้าตีตัวไปตีจ่าสั้นน้าเนี่ยตีจ่ากระสังจะลุกกูนะมากูนะอาบีเจ้าหมดอาพงนี่แหละชี้ใจไม่เจ้าอู้ล่ะตาพี่อะไรนั่งเรียนมากรอจีเนี่ยนั่งลงสร้างไงนะนั่งลงสร้างไงนะเจ้าสร้างนั่งลงเอ้ยนั่งลงเนี่ยอพอนั่งลงสร้างไงนะเอานั่งลงเนี่ยมาใส่กองไปพี่ปูอะไรพี่เอวเซลล์นั่งยองยองมาเดี๋ยวบอกมันได้เซลล์พูดอะไรเหมือนขนาดเซลล์เซลล์นั่นสิฮัลโหลตัวใหญ่กว่าละสินี่จะมาที่ไหนกูนี่ตัวมาละเลยสามามาซื้อลูกเจ๊เชนี่เดียวจะเอาจะไรฮัลโหลเจ๊เชนี่เจ๊เชพิวเจ๊เชวาเจ๊เชเฮ้ยเจ๊เชนี่เดียวจะมาเจ๊เชนี่เจ๊เชนี่เดียวลาบีมาโอ้มานี่น้ามาฮะนี่ลูกนี่น้ามาเปล่าเลยเลยยี่เลยดีมาน้ามาฮะอ๋อยี่เลยเปล่าเลยน้ามามาดูไอ้ลูกเลยเอานี่น้ามานี่น้ามาอ๋อชิงชิงเปล่าเนี่ยดิลูนาเดมาดีมาลูนาลูนาลูนาเดมาสิลูนาเดลูนาเดเฮ้ลูเจเจเอ้มาเนี่ยลูนาดีมาลูนาดีมาลูนาโอมาเอาไปเลยสิโน่เราจะได้จะมาลูนาตีน้องไหมสิจะมาคนเดียวไหมนี่กูไรเด้เอามาเล่นลูน่างับเบี้ยวที่ตัวฮัจุยเลยเอามาเล่นลูน่าเนี่ยมีอาพกเด็ดเอามาเล่นไก่เนี่ยจะชิ้นนี้อะไรตายอยู่แล้วนี่ชัวร์เอาแม่เก่ามาเอ้ยอายะมาลูน่าดีมาลูน่าโอ้ดีจะชิ้นนี้จะมาเสียงว่าเศร้าหนึ่งไหมเนาะแกเมื่อตอนเสียงตัวเอาฟังตัวอัจฉริยะเนี่ยเดียวเนี่ยลูน่าได้ไปช้าสิไหมอ๋ออัจฉริยะเนี่ยมาเดียวเลยลูกเดียวเลยนี่น้องใส่เดี๋ยวมาคุยที่กองปูมีเอาไม่เนี่ยล่ะจริงจริงนานาเล่าจ้าวงาลูนาวเอ้มาเนี่ยดิฉันเดินมาเอ้พี่พี่ช่วยจ้าวเปล่าเล่าจ้าวเกะเฮ้ยพี่ยังไงล่ะเกะยังไงดิมาไม่มาจริงจริงยี่จีเฮ้ยโอ้โหเล่าเนี่ยจ้าวเลยเอาตัวมาเนี่ยตีมาเบ้โชคกันเนี่ยมาตีตุลุพิวจุลุตีลิมเอ้ยอย่าซวยป่ะเอ้ยฮะล่ะเอามาเนี่ยลูนาซวยเพี้ยนได้ยาเลยเจ้าเมียนี่ตีบาบีกว่าตีบาบีฮะมาหนีบีเอากะบาเว้ยแกเนี่ยมาลุ้มรู้เลยมาเลเซียซะเยมาเลเซียเตยอ่ะกูมาตุยอ่ะเอ้ยตีบาบีเฮ้งาลูนาเลยโดซื้ออยู่ไม่อยากลั้นตัวมาแล้วเต็มแม่ตะโบเอ๊ะๆปะมาเลยตัวบาดีเนี่ยลูน่าอเมียนมันยาวะลูกโอเควะพี่อเมียนมันยาวะพี่สินมีวะพี่คาเมียดูอภิวสุกาวโนตูอเมียนมันยาวะพี่ที่สุดเดมาเลยย่อคาเมียเมียนมาคาเมียเนี่ยตัดสายเนี่ยอะกงอยู่ตัวเมียวเปียวนี่ล่ะเอเมียวน่าพูดอยู่จังนี่เลยอ๋อจันโอโอเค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 อ๋อตูบาปาเลยโอเคยังอยู่ละนี่มาลุ้นเฉยเลยเปียวง่าเสียงตัวเมย์อ่ะเข้ามาเลยแล้วก็เลยดีมีอะไรกันเนี่ย